హాయ్ అండి. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ సింప్లీ షీ. సో తమ్నేల్ చూస్తే మీకు తెలిసుంటుంది. మేము రీసెంట్‌గానే లంసింగ్ వెళ్ళామండి. మీ అపార్ట్మెంట్ మెంబర్స్ అందరం కలిపి. సో మాకు ఇక్కడి నుంచి 2.5, 3 అవర్స్ జర్నీ పట్టింది. సో మేము వెళ్ళి మార్నింగ్ 3:30కి స్టార్ట్ అయ్యాము అందరం కలిపి. సో అన్ని ప్రికాషన్స్ తీసుకుని సో ఎక్కడికైనా ఔటింగ్ వెళ్ళాలనుకుంటే ఇక్కడ కంపల్సరీ ట్రై చేయండి. సో ఎలా ఉందో చూసేద్దాం పదండి. సో మేము ఇక్కడ స్టార్ట్ అయ్యి ఆల్రెడీ 2.5 అవర్స్ అయ్యింది. సో అప్పుడు దాకా చీకటిగా ఉన్న వలన వీడియోస్ ఏమీ తీయలేదు. సో మేము సన్ రైజ్ టైంకి కూడా మేము రీచ్ అవ్వలేకపోయాము. సో నేను ఇక్కడ ఇంక్లూడ్ చేస్తున్నాను ఎక్కడి నుంచి ఎక్కడికి ఎంత టైం పడుతుందని చెప్పేసి. సో మీరు వెళ్ళాలనుకుంటే కనుక ఒకసారి గూగుల్లో సెర్చ్ చేసి చూసుకొని వెళ్ళండి. సో వీడియోస్ ఫొటోస్ ఏం తీయలేకపోయాను. సో ఇందులోనే ఇంక్లూడ్ చేస్తున్నాను. సో చూడండి. అండ్ వ్యూ అయితే చాలా అంటే చాలా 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 బాగుంది. మీరు ఎక్కడికైనా ఔటింగ్కి వెళ్ళాలి అని ప్రిఫర్ చేస్తే లంసింగ్ ఈజ్ ద పర్ఫెక్ట్ వెకేషన్ టైం ఇన్ దిస్ మాన్సూన్ సీజన్ అని చెప్తాను. సో వెళ్ళే దారిలోనే ఇక్కడ చిన్నదంటే చాలా చాలా చిన్న వాటర్ ఫాల్ ఉంది. జస్ట్ లైక్ ఫౌంటైన్ ఉంది. సో ఇక్కడ ఫొటోస్ తీసుకోవడానికి మాత్రం చాలా చాలా బాగుంది. సో మేము అక్కడ ఆగి జస్ట్ ఈ చిన్న క్లిప్ బాగోకపోతే ఏమనుకోకండి. సో ఈ చిన్న క్లిప్ యాడ్ చేశాను. ఫొటోస్ అన్నీ నేను లాస్ట్లో అటాచ్ చేశాను. సో మీరు కావాలంటే అది కూడా వాచ్ చేయొచ్చు. సో వ్యూ అయితే బాగా ఎంజాయ్ చేయండి. ఇన్ బిట్వీన్ నేను మీకు అన్ని డీటెయిల్స్ నేను చెప్తాను. చూస్తున్నారు కదా వ్యూ ఎంత బాగుందో. అక్కడ చూడండి ఒకసారి. చాలా బాగుంటుంది. సో చూస్తున్నారు కదా వ్యూ అయితే చాలా ఎక్సలెంట్గా ఉంటుంది. తప్పకుండా వచ్చి చూడాల్సింది. మీరు ఇక్కడ చూస్తున్నారా, ఇది రిజర్వాయర్కి వెళ్ళే వే అండి. ఇక్కడ రోడ్ వర్క్ జరుగుతుంది. సో బస్సెస్ అవి వెళ్ళడానికి లేవు, కార్స్ అయితే వెళ్తున్నాయి. సో అందుకని మేము బై వాక్ వెళ్ళాము. 1.5 to 2 kilometers వే. ఇది వ్యూ అయితే చాలా చాలా ఎక్సలెంట్గా ఉంది. రిజర్వాయర్ దగ్గరికి వెళ్తున్నాము. సో అక్కడ ఎలా ఉంటుంది, అక్కడ వ్యూస్ ఎలా ఉన్నాయి అని మీతో షేర్ చేసుకుంటాను. సో స్టే ట్యూన్డ్ టు అవర్ ఛానల్. సో ఇదేనండి రిజర్వాయర్. చాలా బాగుంది. వ్యూ అయితే చాలా పర్ఫెక్ట్గా ఉంది. ఇక్కడ చిన్న అడ్వెంచర్ చేయడానికి కూడా ఉంది. సో మా పాప నేను కూడా చేసాము. సో మీరు ఏమీ అనకండి కమెంట్ సెక్షన్లో. సో ఇదంతా సేఫ్టీ, చాలా సేఫ్టీగా ఉంది. సో అన్నీ చూసుకొని మేము ట్రై చేసాము. సో మీరు ఇంకా ఏమీ అనకండి. సో ఫస్ట్ టైం అడ్వెంచర్ చేస్తున్నాను నా పాపతోటి. సో ఎంజాయ్ చేయండి.
ఇక్కడ చూస్తున్నారు కదా, సమ్ రిసార్ట్స్ టైప్ ఏదో కన్స్ట్రక్ట్ చేస్తున్నారు, మేబీ ఫర్దర్ డెవలప్మెంట్ కోసం. సో ఇక్కడే మనకి స్ట్రాబెర్రీ క్రాప్స్ కూడా మనం చూస్తున్నారు కదా, అవేనండి స్ట్రాబెర్రీ క్రాప్స్ అవన్నీ. సో ఇంకక్కడే ఆగలేదండి మేము, ఇంకా అక్కడ రిజర్వాయర్ అవన్నీ చూసుకొని ఇంకా డైరెక్ట్ వాటర్ ఫాల్స్ వైపు వెళ్ళిపోయాము. మళ్ళీ లంబసింగ్ నుంచి 2 hours జర్నీ పడుతుందండి వాటర్ ఫాల్స్కి వెళ్ళడానికి. సో ఆ వే అంతా కూడా మంచి గ్రీనరీతో చాలా అంటే చాలా చాలా బాగుంది. సో మీరు కూడా చూసేయండి. ఇది అన్నవరం అని చెప్పేసి ఒక ఊరండి, చిన్న ఊరు. మనం ఈ ఊరు మీదుగా మనం కొత్తపల్లి అనేది వెళ్తాము. సో ఇది మనకి విశాఖపట్నం దగ్గర ఉండే అన్నవరం కాదండి, ఇది అన్నవరం. సో ఇక్కడి నుంచి మనం వెళ్తాము. ఇక్కడి నుంచి మనం ఇంకొంచెం ఎదరికి వెళ్ళిన తర్వాత ఘాటీ రోడ్డు ఉంటుందండి వాటర్ ఫాల్స్కి వెళ్ళడానికి. మనకి లంబసింగ్కి వెళ్ళడానికి కూడా ఘాటీ రోడ్సే ఉంటాయి. సో జాగ్రత్తగా వెళ్ళండి. సో ఇదేనండి కొత్తపల్లి వాటర్ ఫాల్స్ ఎంట్రన్స్ ఇది. సో మన ఇక్కడికి రోడ్డు మీద నుంచి కొంచెం దూరం నడుచుకుంటూ రావాలి. అండ్ చూస్తున్నారు కదా, చుట్టూరు కొండలు, గ్రీనరీ చాలా అంటే చాలా బాగుంది. మనకి ఇక్కడి నుంచి మనకి వాటర్ ఫాల్ సౌండ్ కూడా బాగా అనిపిస్తూ ఉంటుంది. అండ్ లోపలికి వెళ్ళడానికి పర్ పర్సన్ 10 రూపీస్ టికెట్ అండి. అండ్ ఇక్కడ కూడా సేఫ్టీ మెజర్మెంట్స్ తీసుకున్నారు. ముందు బాడీ టెంపరేచర్ చెక్ చేసి శానిటైజ్ చేసి లోపలికి పంపిస్తున్నారు. సో మా ప్రాసెస్ అయిపోయింది. సో మేము లోపలికి ఎంటర్ అయిపోయాము. సో చూస్తున్నారు కదా, ఇక్కడ నుంచి వాటర్ ఫాల్స్ స్టార్టింగ్ అండి. అండ్ ఇక్కడ నుంచి కిందకి వెళ్ళాలి మనము వాటర్ ఫాల్ అంతా చూడడానికి. అండ్ అన్నీ సేఫ్టీ మెజర్మెంట్స్ తీసుకున్నారండి. చిన్నపిల్లల్ని కూడా చాలా సేఫ్గా తీసుకువెళ్ళచ్చు ఇక్కడికి. స్టేర్స్ కూడా చాలా సేఫ్టీగా రాడ్స్ తోటి అన్నీ బాగా బిల్డ్ చేశారు. సో మనకి ఇక్కడ వాటర్ ఫాల్స్ కూడా లోతు లేదండి, ఇంచక్క పిల్లలు కూడా బాగా ఎంజాయ్ చేయొచ్చు. ఇక్కడ వ్యూ అయితే చాలా ఎక్సలెంట్గా ఉంది. సో మీరు కూడా చూసేయండి అది ఎలా ఉందో.
సో ఇదేనండి కొత్తపల్లి వాటర్ ఫాల్స్ అండ్ లంబసింగి జర్నీ. సో ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. అండ్ ఇప్పుడు మా వీడియోస్ అండ్ ఫొటోస్ ఇంక్లూడ్ చేస్తాను, చూసేయండి. మీకు ఈ వీడియో నచ్చిందని అనుకుంటున్నాను. నచ్చితే కనుక లైక్ చేయండి, షేర్ చేయండి, అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.